이건 당신이 본 가장 은밀한 은신처입니다. 나무 뿌리 밑에 지어져 내부는 정말 놀라울 정도예요. 옆에 야생동물이 지나가도 전혀 두렵지 않습니다. 먼저 빈털을 깨끗이 정리합니다. 그 다음 아래로 땅을 파기 시작합니다. 나무 뿌리 아래에 있으므로 불필요한 뿌리는 잘라내야 합니다. 적절한 크기의 구멍을 만든 후 벽에 벽난로 자리도 미리 확보합니다. 그 다음 원목을 모아 벽에 고정하여 불길 떨어지지 않도록 합니다. 사방을 모두 고정한 뒤 지붕을 꼼꼼히 밀봉합니다. 원목 위에 구멍을 뚫고 삽입한 뒤 나무 구멍도 완전히 밀봉합니다. 이후 큰 문을 손으로 짭니다. 그리고 마른 나무 껍질을 모아 은신처 외벽에 덮어 주변 환경과 완벽히 숨깁니다. 마른 나무 한 조각으로 연기 배출 통로를 만들고 실내가 습함으로 나무 조각을 잘라 바닥에 깔아줍니다. 나무를 이어붙여 탁자도 만들고 밤이 되면 벽난로에 불을 붙여 저녁을 준비하며 이 멋진 밤을 즐길 수 있습니다.